쐬고 있고요. 비슷하다. 잠깐만요. 와, 소리가 너무 좋다. 손이 빠르니까 진짜 시간을 되게 많이 세이브한다. 그러니까 야 이광준 셰프의 장점은 손이 진짜 빠르다는 거예요. 속으로 한번 맛을 볼까요? 닭국수 네네, 아직 안 가영 씨. 됐는데 잠시만요. 잠시만요, 아직 덜 됐군요. 저쪽에 한번 갔다 오시오. 이거 맛을 봐도 돼요? 네, 드셔보시오. 되는 거죠, 여기? 네, 드셔보시오. 大家好，谢谢。